इस वक्त की सबसे बड़ी खबर आ रही है पश्चिम बंगाल से। हड़ताल की मांग को लेके एसयूसीआई का विरोध प्रदर्शन, जहां पुलिस ने सड़क जाम करने वाले को जमकर पीटा। आरजी टैक्स की घटना के विरोध में कल एसयूसीआई द्वारा 12 घंटे की आम हड़ताल का आह्वान किया गया। एसयूसीआई ने आज सुबह 8 बजे से ही पूर्व मेदिनीपुर के कोलाघाट के अंतर्गत देउलिया बाजार में राष्ट्रीय राजमार्ग 16 पर विरोध प्रदर्शन और नाकाबंदी शुरू की। यह नाकाबंदी 30 मिनट तक चली। व्यवस्थात्मक 16 राष्ट्रीय राजमार्ग नंबर नाकाबंदी के कारण भारी ट्रैफिक जाम लग गया। इसके बाद कोलाघाट हाईवे ट्रैफिक पुलिस ने जाम लगाने वाले को तितर बितर कर दिया। हालांकि इलाके में विरोध मार्च अभी भी जारी। কলকাতার আরজিকর হসপিটালে গত 9ই আগস্ট যেভাবে মহিলা ডাক্তারের উপর পাশবিক অত্যাচার করে খুন করা হয়েছে, তার প্রতিবাদে অবিলম্বে বিচার বিভাগীয় তদন্ত করে দোষীদের দৃষ্টান্তমূলক শাস্তির দাবিতে গত পরশুদিন রাত্রিতে মহিলাদের রাত জাগো রাত দখল করো যে কর্মসূচি ছিল, সেই কর্মসূচির দিনই ওই আরজিকর হসপিটালে পুলিশের উপস্থিতিতে গুন্ডা বাহিনী দুষ্কৃতীদের আক্রমণ যেভাবে ঘটেছে, সেই ন্যাক্কারজনক ঘটনার প্রতিবাদে আমাদের দল এসইউসিআই কমিউনিস্ট আজ 12 ঘন্টার সাধারণ ধর্মঘট আহ্বান করেছে। সেই ধর্মঘটের পরিপ্রেক্ষিতে আমরা 6 নম্বর জাতীয় সড়কে 8টা থেকে 8:30 পর্যন্ত প্রতীকী পথ অবরোধের কর্মসূচি পালন করেছি। সকাল 6টা থেকে বিক্ষোভ পিকেটিং চলবে সন্ধ্যা 6টা পর্যন্ত। এত সত্ত্বেও যদি রাজ্য সরকার আমাদের এই দাবিগুলি মেনে না নেয়, তাহলে আমরা আন্দোলন আরো তীব্রতর করব। आप देख रहे हैं न्यूज UNI। Wellman Finance is a personal finance platform focused on empowering and serving millennials to take a well-informed decision while buying a financial product like home loan, personal loan, business loan, loan against property, credit card, car loan, SME loan, insurance, etc.